డేటా లీక్ కేసులో కీలక మలుపు చోటు చేసుకుంది 66 కోట్ల మంది డేటా లీక్ చేసినట్లు పోలీసులు గుర్తించారు ఫరీదాబాద్ కు చెందిన వినయ్ భరద్వాజ్లను అదుపులోకి తీసుకున్నారు మొత్తం 24 రాష్ట్రాలు 8 మెట్రోపాలిటన్ సిటీల్లో డేటా లీక్ చేసినట్లు నిందితులు చెప్పారు 104 విభాగాలకు చెందిన వ్యక్తులు సంస్థల డేటా విక్రయించినట్లు పోలీసులు గుర్తించారు నిందితుల నుంచి 2 సెల్ ఫోన్లు 2 ల్యాప్టాప్లు ప్రభుత్వ ప్రైవేట్ కంపెనీలకు చెందిన 135 కేటగిరీల డేటాను సీజ్ చేశారు टीएसपीएससी पेपर लीकेज केस इन्वेस्टिगेशन स्पीड अप सिट अधिकारुलु शनिवारं टीएसपीएससी सेक्रेटरी अनिता रामचंद्रन बोर्ड मेंबर लिंगारेड्डी सिट ऑफिस विचारिंचारु वीरिद्दरि दग्गर पीएलुगा पनिचेसिन प्रवीण रमेश निंदितुलुगा उंडडंतो सेक्रेटरी बोर्ड मेंबर स्टेटमेंट रिकॉर्ड चेशारु अवसरमैते इतर बोर्ड सभ्युलतो पाटु चेयरमैन कु नोटीसुलु इच्ची विचारिस्तामंटुन्नारु सिट अधिकारुलु देश में 14 मंदिर प्रधान मारना देश प्रजा तरारात मारेदन सीएम केसीआर रैत संघटित शक्ति एकदा पीपनी नल्ल चट्टालकु व्यतिरेक रैतु पोराटम यायबद्धमैन व्यवसायानी सुस्थिर रैत आत्महत्यलु आगायन्नारु केसीआर शनिवार हैदराबाद तेलंगाणा भवन में सीएम केसीआर समक्ष में महाराष्ट्र शेट्करी संघटन रैत नेता शरद जोशी प्रणीत तो पलूर रैत संघाल नेतलु बीआरएस దేశంలో దమ్మున్న పార్టీ బీఆర్ఎస్ అన్నారు మంత్రి జగదీష్ రెడ్డి కేసీఆర్ ముందు నిలబడే స్థాయి లేని వారు పిచ్చి కుక్కల్లా మాట్లాడుతున్నారని ఫైర్ అయ్యారు కేసీఆర్ అమలు చేస్తున్న సంక్షేమ పథకాలపై గుజరాత్ లో జనం ప్రశ్నిస్తున్నారు అన్నారు యాదాద్రి భువనగిరి జిల్లా మోటకొండూరు మండలంలో జరిగిన బీఆర్ఎస్ ఆత్మీయ సమ్మేళనంలో మంత్రి కామెంట్స్ చేశారు टीएसपीएससी लीकेज केस सीएम केसीआर एंदुकु मात्लाडडं लेदनि प्रश्निंचारु बीजेपी स्टेट चीफ बंडी संजय पेपर लीकेज वेनुक अधिकार पार्टी नेतल हस्त उंदन्न आयन चिन्न वाळ्ळनु अरेस्ट चेसि केस क्लोज चेसि कुट्र जरुगुतुंदनि आरोपिंचारु एदि जरिगिना संबंधं लेदन्न मंत्री केटीआर कु अलवाटैनन्नारु लीकेज केसुलो प्रभुत्वान्नि वदिलिपेट्टे प्रसक्ति लेदन्नारु बीजेपी स्टेट आफीसुलो पलुवुरु नेतलु संजय समक्षंलो पार्टीलो जॉइन अय्यारु टीएसपीएससी बोर्ड ను రద్దు చేసి కొత్త బోర్డ్ ఆధ్వర్యంలో పరీక్షలు నిర్వహించాలన్నారు बीजेपी एमएलए रघुनंदन राव पेपर लीकेज केसును సిట్టింగ్ జడ్జి తో పూర్తి స్థాయిలో విచారించాలని డిమాండ్ చేశారు నిరుద్యోగులు కష్టపడి చదివి పరీక్షలు రాస్తే పేపర్ లీక్ తో ఆందోళనలో ఉన్నారన్నారు దోషులను కఠినంగా శిక్షించి నిరుద్యోగులకు న్యాయం చేయాలన్నారు రఘునందన్ टीएसपीएससी पेपर लीकेज अंशंपै ट्वीट चेशारु पीसीसी चीफ रेवंत रेड्डी ओक पक्क पब्लिक सर्विस कमीशन सेक्रेटरी सभ्युडिकि सीट नोटीसुलु जारी चेयडंपै स्पंदिंचारु तीगलागिदे प्रगति भवन डोंक कदिलिंदा अंटू ट्वीट्लो प्रश्निंचारु रेवंत विचारणलो बावा तेलंगाण सीएमओलो बावमर्दि अंटू ट्वीट चेशारु मीकु अर्थमवुतुंदा परुगल केटीआर गारु अंटू प्रश्निंचारु रेवंत पेपर लीक निरुद्योग समस्यपै बीजेपी राष्ट्र अध्यक्षुडु बंडी संजय पीसीसी चीफ रेवंत रेड्डी की फोन चेशारु वैएसआरटीपी चीफ शर्मिला निरुद्योगुल कोसम प्रतिपक्षालु कलिसि पोराडदामन्नारु निरुद्योगुल कोसम पोराटंपै उम्मडि कार्यचरण सिद्धं चेद्दामन्नारु प्रगति भवन मार्च कु पिलुपुनिद्दामनि सूचिंचारु शर्मिला उम्मडि पोराटं चेसेंदुकु मद्दतु तेलिपारु बंडी संजय निरुद्योगुल विषयंलो उम्मडि पोराटानिकि पूर्ति सपोर्ट चेस्तामन्नारु मरोवैपु शर्मिल सूचनपै रेवंत कूडा पाजिटिव गा स्पंदिंचारु प्रतिपक्षालु कलिसि पोराटं चेयाल्सिन समयं वच्चिंदन्नारु रेवंत తెలంగాణలో వరాచక పాలన రాజ్యమేలుతుందన్నారు బీఎస్పీ స్టేట్ చీఫ్ ఆర్ఎస్ ప్రవీణ్ కుమార్ పేద విద్యార్థులకు రావాల్సిన ఉద్యోగాలను 10 లక్షల నుంచి కోటి రూపాయల వరకు వంగట్లో సరుకులు అమ్ముకున్నారని మండిపడ్డారు టీఎస్పీఎస్సీ నిందితులు కమిషన్ సభ్యులు చైర్మన్ ను కాపాడాలనే సిట్ చూస్తోందని ఆరోపించారు అడుగడుగునా అవినీతి అక్రమాలతో తెలంగాణ జనాన్ని పాలకులు వంచిస్తున్నారని విమర్శించారు బీఎస్పీ యాత్రలో భాగంగా నాగర్ కర్నూలు జిల్లా కేంద్రంలోని పలు గ్రామాల్లో పర్యటించారు ఆర్ఎస్ ప్రవీణ్ కుమార్ గత ప్రభుత్వాలు ప్రజలను మభ్యపెట్టడంలో బిజీగా ఉండేవన్నారు ప్రధాని మోదీ ఎన్డీఏ ప్రభుత్వం ప్రజల అవసరాలు సమస్యలపై దృష్టి పెట్టిందన్నారు మధ్యప్రదేశ్ భోపాల్ పర్యటించిన ప్రధాని రాణి కమలపాటి రైల్వే స్టేషన్లో వందే భారత్ ఎక్స్‌ప్రెస్ రైలు ప్రారంభించారు వందే భారత్ రైలు మన దేశ నైపుణ్యం సామర్థ్యం విశ్వాసాన్ని ప్రదర్శిస్తోందన్నారు మోదీ ఇటీవల మహాదేవాలయ ఘటనపై దిగ్భ్రాంతి వ్యక్తం చేశారు మిజోరాంలో ఒకప్పుడు హింస అశాంతి ఉండేదని ఇప్పుడు ప్రశాంత వాతావరణం ఉందన్నారు కేంద్ర హోంమంత్రి అమిత్ షా ఇది ప్రజాస్వామ్య అతిపెద్ద విజయం అన్నారు మిజోరాంలో పర్యటించిన షా పలు అభివృద్ధి పనులకు శంకుస్థాపన చేశారు 2025 లోపు ఈశాన్య ప్రాంతాల రాజధానులను విమాన రైలు రోడ్డు మార్గాలతో లింక్ చేస్తామని హామీ ఇచ్చారు రాహుల్ గాంధీ పై మరో పరువు నష్టం దావా కేసు నమోదైంది జనవరి 9న హరిద్వార్ భారత్ జోడో యాత్రలో భాగంగా ఆర్ఎస్ఎస్ ను ఉద్దేశించి 21వ శతాబ్దపు కౌరవులంటూ రాహుల్ కామెంట్ చేశారు కౌరవులు కాకి హాఫ్ ప్యాంట్ తో శాఖలు నడుపుతున్నారని అన్నారు దీనిపై ఆర్ఎస్ఎస్ కార్యకర్త కమల్ బదౌరియా పరువు నష్టం దావా వేశారు ఏప్రిల్ 12న కోర్టుకు హాజరు కావాలని కోర్టు ఫిర్యాదుదారుడికి నోటీసులు జారీ చేసింది